င်္ဂလာပါရှင်နိုင်ငံတကာမြန်မာသတင်း BNI ရဲ့မေလ24ရက်နေ့အတန်လွင့်အစီအစဉ်လေးကိုစတင်နေပါပြီ။ဒီအစီအစဉ်ကတော့တိုင်းသားဒေသတွေထဲကသတင်းတွေ၊တိုင်းသားတွေရဲ့အတန်နဲ့အမြင်တွေကိုစူးစီးတင်ဆက်ထားတာဖြစ်ပါတယ်။နေ့စဉ်မြန်မာစံတော်ချိန်ညနေ 9:15 မိနစ်ကနေ 9:00 ခွဲအထိ line to 16 meter 19.3 MHz မှာဖမ်းယူနားထောင်နိုင်ပါတယ်။ကျွန်မအားဖြင့်ပါဒီနေ့သတင်းတွေထဲမှာတော့ကချင်လွတ်လပ်ရေးတပ်မတော် KIA ရဲ့အခွန်ရုံးတစ်ခုကိုစစ်ကောင်စီတပ်တွေကဝင်ရောက်စီးနှင်ခဲ့ပါတယ်။စစ်ကောင်စီတပ်က3လတာအတွင်းရှမ်းကယားနယ်စပ်မှာရှိတဲ့ဆေးရုံဆေးကန်၄ခုကိုဗုံးကျဲတိုက်ခိုက်ခဲ့ပါတယ်။သတင်းလွှာတွေထဲမှာတော့ရှမ်းမြောက်မှာတအန်းတပ် TNL နဲ့စစ်ကောင်စီတပ်တို့အကြားဘာလို့တိုက်ပွဲတွေပြန်ဖြစ်ခဲ့တာလဲ။တန်ရန်မျိုးနယ်ကနေပျောက်ဆုံးသွားတဲ့အသက်73နှစ်အရွယ်အမျိုးသမီးငယ်တစ်ယောက်ကို UWSA ထိန်းချုပ်နယ်မြေမိုင်းပေါင်မြို့နယ်ထဲမှာဘလို့ပြန်တွေ့ခဲ့တာလဲဆိုတာနဲ့မိုးကြလာတဲ့အခုအချိန်မှာတော့စစ်ဘေးရှောင်တွေအတွက်ဘာတွေလိုအပ်နေတယ်လဲဆိုတာတွေကိုတင်ဆက်ထားပါတယ်။အခုတော့သတင်းတွေကိုကျွန်မနဲ့အတူဆိုင်းမင်းကနေတင်ဆက်သွားမှာပါရှင်။ရှမ်းပြည်မြောက်ပိုင်းမှုဆယ်မြို့နယ်ရှိကချင်လွတ်လပ်ရေးတပ်မတော် KIA တပ်မဟာ6တပ်ရင်း36ရဲခွန်ရုံးတစ်ခုကိုစစ်ကောင်စီတပ်ဝင်ရောက်စီးနင်းပြီးရုံးတွင်ရှိပစ္စည်းတွေကိုယူဆောင်သွားခဲ့ပါတယ်။မှုဆယ်မြို့နယ်105မိုင်အနီးရှိနမ်ကာကျေးရွာရှိ KIA ရဲခွန်ရုံးလုပ်ထားတဲ့နေအိမ်ကိုပြီးခဲ့တဲ့မေလ20ရက်နေ့နဲ့6နိုင်ချင်းစစ်ကောင်စီတပ်ဝင်ရောက်စီးနင်းခဲ့တာပါ။ပြီးခဲ့တဲ့အပတ်က KIA အခွန်ကောက်ခံသူတို့ဖမ်းဆီးခံရပြီးနောက်ဆက်တွဲအနေနဲ့အခုနှမ်ကတ်ကရဲ့ခွင်ယုံကိုဝင်ရောက်စီးနင်းခဲ့တာဖြစ်ပြီးဒေသခံယူအသား3ဦးကိုတော့ဖမ်းဆီးစစ်ဆေးပြီးပြန်လို့ပေးလိုက်တယ်လို့သိရပါတယ်။မတ်လကနေမေလအထိ3လအတွင်းစစ်ကောင်စီတပ်ကကယားဂရီနီနဲ့ရှမ်းပြည်နယ်တောင်ပိုင်းမှာရှိတဲ့ဆေးရုံဆေးပေးကန်4ခုကို၄ချောင်းတိုက်ခိုက်မှုတွေပြုလုပ်ခဲ့ပါတယ်။စစ်ကောင်စီရဲ့ဘုံကျဲတိုက်ခိုက်မှုတွေကြောင့်ဖဲခုံမြို့နယ်ထဲမှာ1လုံး၊ဒီမော့ဆိုအရှိတ်ချမ်းမှာ2လုံး၊ဘောလက်ခဲစောလုံးမှာ1လုံး၊အနည်းဆုံး4လုံးထိခိုက်ပျက်စီးသွားတယ်လို့ဂရီနီပြည်လူ့ခွင့်ရေးအဖွဲ့တာဝန်ရှိသူတယောက်ဖြစ်တဲ့ဥပညာကပြောပါတယ်။မတ်လ24ရက်နေ့မှာ၄ချောင်းတိုက်ခိုက်မှုတွေကြောင့်ဒီမော့ဆိုမြို့နယ်အရှိတ်ချမ်းဒေါ်ဓမကြီးဆေးရုံပျက်စီးခဲ့ပါတယ်။ကင်ယူကင်မြို့သားစီယုံထင်းချုံနယ်မြေဒူးပလယာခရိုင်ကော့ကရိတ်မြို့နယ်မြောက်တီတောင်ပိုင်းမော်ခီးကျေးရွာအုပ်စုကလေလောကျေတီတခေါ်ပနွယ်ဖိုးကလိုကျေးရွာမှာမြေလ23ရက်နေ့ညအချိန်စစ်ကောင်စီတပ်ကဒုတိယကြိမ်လေယာဉ်နဲ့ဘုံးကျဲတိုက်ခိုက်မှုကြောင့်ကျေးရွာခရိယံဖျားရှိခိုးကျောင်းပါဝင်လူနေအင်အဆောက်အဦ၈လုံးပျက်စီးသွားခဲ့ပါတယ်။မြေလ23ရက်နေ့မနေ့ည 17:30 မိနစ်အချိန်ခန့်တုန်းကစစ်ကောင်စီတပ်ကဂျက်ဖိုက်တာတိုက်လေယာဉ်နဲ့ဘုံးနှလုံးလာရောက်ကျဲချတိုက်ခိုက်တာလို့အမည်မဖော်လိုသူပနွယ်ဖိုးကလိုရွာရှိဒေသခံမျိုးတမီတူက KIC ကရင်တည်င်းဌာနကိုပြောကြားခဲ့တာပါ။ကရင်မျိုးသားလူမျိုးရေးတပ်မတော် KNL နဲ့တုံညာတက်တရင်နယ်မြေမော်ခီးနဲ့ကနယ်လေးဘက်ကရင်မျိုးသားကာကွယ်ရေးတပ်ဖွဲ့ KNDO တပ်ရင်ရှိဘူးပေါင်းတပ်တို့နဲ့စစ်ကောင်စီတပ်တို့ကြားတိုက်ပွဲဖြစ်ပွားခဲ့တာပါရခိုင်ပြည်နယ်ကြောက်တော်မြို့နယ်ပုံစားကျေးရွာမှာနေတဲ့ဒေသခံအမျိုးသမီးတစ်ယောက်ကမိုခါမုန်တိုင်းထံကြောင့်အိမ်ပြိုပြတ်သွားပြဲနောက်ကျိုးဆွဲချပြီးတော့မိမိကိုယ်ကိုမိမိအဆုံးစီရင်သွားခဲ့တယ်လို့ရွာခံတွေကနရင်ဂျရာကိုပြောပါတယ်ကျိုးဆွဲချအဆုံးစီရင်သွားတဲ့သူဟာပုံစားရွာသူအသက်40ကျော်အရွယ်ဒေါ်မတန်းစိန်ဖြစ်ပြီးသူဟာတယောက်တည်းနေထိုင်သူဖြစ်တယ်လို့ရွာသားတွေကပြောပါရယ်အဲ့ဒီပုံစားကျေးရွာဟာအင်ချီ80လောက်ရှိပြီးမောခမုံတိုင်းကြောင့်တရွာလုံးမှာရှိတဲ့နေအိမ်တွေအမိုးအကတွေပျက်စီးသွားတာဖြစ်ပြီးတချို့အိမ်တွေကတော့လုံးဝရစရာမရှိလောက်အောင်ပျက်စီးသွားတာဖြစ်ပါရယ်မုံတိုင်းတိုက်ခတ်ခဲ့တာ10လောက်ကြာပြီဖြစ်ပေမဲ့ဒီနေ့မေလ24ရက်နေ့အချိန်ထိကုညီကယ်ဆယ်ရေးတွေကလုံးဝရောက်မလာသေးဘူးလို့ဆိုပါရယ်လက်တလုံးမှာတော့မုံတိုင်းမိတဲ့ပုံစံကျေးရွာကဒေသခံတွေဟာစားနပ်ရိက္ခာနဲ့အမိုးအကာတွေအရေးတကြီးလိုအပ်နေကြပါရယ်နားဆင်ခဲ့ရတာကတော့ BNI Radio ရဲ့နေ့စဉ်သတင်းအစီအစဉ်ပဲဖြစ်ပါတယ်။ဒီအစီအစဉ်ကိုတော့နေ့စဉ်မြန်မာစံတော်ချိန်ည 9:15 မိနစ်ကနေ 9:00 ခွဲအထိ 15 မိနစ်ကြာထုတ်လွှင့်သွားမှာဖြစ်ပါတယ်။အခုဆက်ပြီးသတင်းလွှာတွေကိုတင်ဆက်ပေးသွားမှာပါ။ရှမ်းပြည်နယ်မြောက်ပိုင်းလာရှိုးမြို့နယ်မှာတန်အမျိုးသားလူမျိုးရေးတပ်မတော် TNL နဲ့စစ်ကောင်စီတပ်တို့အကြားတိုက်ပွဲတွေပြန်လည်ဖြစ်ပွားနေပါတယ်။အသေးစိတ်ကိုတော့သတင်းနဲ့မီဒီယာကွန်ရဲ့သတင်းဌာနကစောပွဲရတင်ဆက်ထားပါတယ်။
TNL เนี่ยสิ่งสิ่งที่ดูจะใจเบื่อผิดพลาดมั้งใช่ไหมเช่นเดินจากยันเดินนี่ยังไงปีเกิดมีลาตัดยาเป็นกับเปลี่ยนผิดพลาดแค่ไหนลูกจะมีการลุ่มเหยื่อเต็มดอก PSLF TNL ตัวเนี้ยเปลี่ยนใจจะเอาแค่ทูบมูจิไม่ไอจอกับเปลี่ยนไปมีลาเนี่ยเสียเนี่ยผิดเดิมว่าที่นี่ที่ไหนเราก็มีช่องไหนคุยที่เราผิดเดิมแต่เบื่อผิดเรื่องเนี่ยเราที่เราที่ ล่าสุดมิวเน่ตอนเดิมมาพี่เด้อตอนนี้ล่าสุดมิวเน่ต้องหาเช่าตอนหาเช่าสิ่งที่เสียสิ่งที่ได้เนี่ยพี่เด้อดีว่านี่เนี่ยปามงอยู่ในนี้เด้อสิ่งสิ่งที่ได้ก็ทุกสิ่งที่ได้ใครลาเรจ้วยใจเบื่อพี่พ่อยาดพี่เด้อลูกทุบมือจีไม่ไอจอกัสเสียเปล่าเลยแต่เบื่อดูทุกสิ่งที่เราเดี๋ยวจะมุ่งเสียเนี่ยมาอ่ะดูทุกสิ่งที่ได้เราดีใจเบื่อพี่พ่อยาดพี่เด้อ จีโนจีอะไรดีอะไรดีว่าสักคัดที่ดีงาจะขลายขมายังไงดีแต่ยินพี่เด้อดีจีโนชีเดบกตัวทุสิสินตลาดอีอันการจีโนขมันเชียร์นั่นไอจอจานเพื่อเปลี่ยนพิคเคมุพิพากเขียนเอาเสกังสิเจเพกับเปลี่ยนสุขวัตรเอจ้วยใจเบื่อยินเตตัวเรลูPSLF TNLก็สูบาร์เร อดีตใจเบื่อพี่พ่อพี่เดนเอาใจเบื่อรีเซลพี่พ่อรามิวรีมีชีบุโลตูบูมูจิมาเอจอกับเปียวเร่ใจเบื่อพี่พ่อรามิวมีชีดอบิเม่เสกังสิจักกา PSLF TNL ทิ้งชูทาร์เรดีดารีมาเสียงพิจเจทาร์เรลูPSLF TNL ก็สูบาร์เร่ยังก็ดีนูเรียดรูเซนทาร์เรลูเลสโลดีจากที่ดินเราไม่ใช่นูเรียดรูดีแคนเจนทาร์เรลูเราหน้าอุ้มมา ถ้ามาที่อันนี้กูจะกู้ยิงได้จริงๆดีที่ว่ามาทุกสิ่งทุกอย่างบิดาตัดเรื่องสิ่งสิ่งที่อาณาดีมีน่าใจน่าดีได้รึมาใจมีดานลุ่มเหยื่อเต็มดอก PSLF TNL ป่าวเองก็ชาใจน่าเล่นงานตัวเองเพื่อสิ่งนี้สิ่งที่ดูจ้าใจเปลี่ยนเปลี่ยนใจสอบพิพากษาเก็บไว้ใจน่าพินเรื่อมาใจน่าเล่นงานเพื่อสิ่งนี้ใจเปลี่ยนพิพากษาในตัว แต่นี่ได้จีดูมาเลยปีดูกากวยจะเพื่อPDFดีเน่สิ่งสิ่งที่ดูจะใจเปลี่ยนพิพากษาเก็บไว้ใจเปลี่ยนเทนี่เดียจ้าก็สิ่งที่ก็เชื่อมีเนี่ยไปมาสิเดจะมีดานลุ่มเหยื่อเต็มดอPSLF TNLลูกชายเทนเชียวยาดีดาวดีเพกูทุกสิ่งใจใครมุดีช่อชาลัยเดจ้วยอดีตเพื่อมาใจเปลี่ยนยันแจ้งเก็บไว้จะไปเมื่อปีเกิดมีลาตัดยาเปก้าTNLจะมาชอบเพกูสิ่งที่ก็ทุกสิ่งใจใครลาเดจ้วย เฉยเจ้าจะยืดเนี่ยใจบุญฮะเปลี่ยนผิดพลาดเกล้าผิดบาร์เร่ใจยามอยู่ในการเนี่ยเจ้าส่งตัวเร่อาจจะสะดุ้งเนี่ยอยู่ให้เมื่อกลิ้งเนี่ยเจ้ากูยูดูบลูเอสเอเทนช่องเนี่ยมีไม่บ้ามีอยู่เนี่ยมาอินพอพิจารณาด้วยสิเก็บบาร์เร่ลูกยาวใจจามูจ้าไม่บ้าเยสกันงานนี่จะเสียเปลี่ยนเลยด้วยเกล้าลูกสูบบาร์เร่ที่มีอยู่ตรงนี้เนี่ยเปลี่ยนประตูเรียบไปได้เลยสุรากุโรฉันแต่โน้ตจะไว้โน้ตดูนั่นใส่ผัวจะเสียท่าบา
ี่มันมันที่ตัวเวมันสบิโรตัวแยกตั้งเช่นตรงอุณหภูมิ UWSA ทั้งเช้ายามไม่เบาโกเมล่าสง่ายันนี่มาอยากสิตัวแค่รับพี่ป่าเลยและชิมาโซยันยูดมิเงตอุกอดาด้วยยาบิโรตัวแยกตั้งเช่นเช่นตัวนอกทันยูดมิเนอุกอดามาด้วยยาดีเดจังส่วนยูตัวสัตว์ตัวยูดมิตัวอุกาเช่นสกันเนอคุลุบยาสุท้าบาร์เลยฮันดีเมืองปอกเขาโจกันขึ้นเมื่อ38เพราะเขามีดีมีตั้งนั่นขนาดน้อตุ๊ดูโกไม้เป้ามีมาเปลี่ยนด้วยแค่ละตุ๊ดูจริงจริงขอพี่รอตัวจ้าละลูกเจ้าเลยพี่รอโฮโฮดีดียาวนี่เลยสูพี่รอเอ็งอุญญาเลยลิไม้เป้ามีว่าสวยมีเลยอะตุ๊ดูด้วยลูกจ้าจ้าละละไม้เป้าก็เย่กูจ้าจ้าพี่ตัวขอลาเขียละบ่จะมาด้วยจูมาเลี้ยวไปขอลาเขียละเจเน่ตั้งเงี้ยเช่นนี้เนาะลงว่าเปลี่ยนมาไล่ลาบุเช่นฉันจะตั้งยามโยกะแต่สตองเนี่ยอยู่ยามโยตมิเงตอูฮาเล่นเล็บพยายามมูเรจาว UWSA ทั้งชาวเนี่ยที่ยอดตัวเขียบาร์เดอเอริยามโยตมิเงตองอุสลงฮาแต่สิ่งเนี่ยมันเปลี่ยนดีโดไม่บอกโยกตัวยาวอัลลอฮ์กันพอด้วยแต่เนื้อเสียจอชีเดอีวันขออีหอมกาขอสั่งตัวเขียรับที่เดโลที่ยาบาร์เดร้านเท้าแดงมันจะขึ้นย่องเลยค่ะมันเหมือนเขามาโชว์กว่าให้ไหนเออกูโป้วงใจคอมันหลีโก้หลีโก้แดงๆค่ะจะมาเย็นจูมาลีกาอะคูที่จังจันนี่ตรงไหมจูดูกาลาคอวิโรจูกาไล่ตัวลาบ่เนาะมิวสวยวิโรคอตัวลาเพี้ยมาบ่
อสากาโรสั่งซ่อมไขแม่นาวไปเนาะไปที่มาเลยด้วยยังซูยินเสียรีเจ้าเสียรีไปขอร้ายได้ดูกาอันเนกอันเนกแคมนี่มาเซตลมิวบอโนอันลมิวโลเคพูได้ดูพิจารณีมีป้าด้วยกาเลยกะลีด้วยกูตีได้ป้อป้อซ่าซ่ามาช้าพูรู้เลยดูดูเปล่าในตั้งเงี้ยเช่นเลยกูดูไล่จี้ยามเองอักขุกเกะอันยังกูซูนี่บีสตักนั่งกันรออาณาเต็งอยู่บีน่าวไปยามานั่งกันด้วยมาชีเรลุงเอริกาเจ้ามาแต่ยาลาเรอเล่าอาการเล่นมาชีลาเรเจ้าแต่โชคการในสติรับเชิดมูเซตัดชิเล่ไม่บอกแน่โยบยาจีโกตัวยาวอเล่าเล่ากันยังส่งเพื่อแค่ใจยาบาร์เรอาลาดูไม่บอกโยมาชีเรสีเจนกงมณีแทนตัวยาวอเล่าเล่ากันดูสนิมเอาหน้าบ่าวเวลุงเอสต์จะอู้กาเลยเล่นเล่นขันยาบีโรมาสลังอายกันในซาบีใจขันตะคุกกะขันเจนเทมาไปลองขันเนียเดลุดียาบาร์เดเป็นการลาโอยาวลาใช่ไหมเสบียงลูดูเรนี่เนี่ยโมกาเรโกเวียพูดลูอัลลานิบาร์เรเสบียงการลาจ้าชิลาราเนี่ยเวงเวมชิเบลูเชนเวสิกาเนี่ยท้าวปันลูดันเนี่ยเยกาเรโกดาอดีกามิโคอาท่าเนี่ยเรเสบียงเนี่ยพูโมกาเวียพูดแค่เรื่องชินีบีโมยว่าเรื่องเชิงส่วนยังแค่ปูบิโรจงยานในเนื้อลูสูจ้าบาร์เรดีจังโกรกันนาราวดีทามตัดเทนนากาโมลิมยาสุซีท้าบาร์เรชั่นทีมอสมิวเนนเอาเพชรเงาเสียงมิวต้องมีตัวอุกาโมจ่าลาเชิงเจียวยาเล่แค่กูคุลูเปียวบาร์เลยแค่จุดตัวยาบาร์เลยบาร์พี่เลสูดีเลสิกาลามาโนโนปิตูรีบาร์เลสิชองรีพี่เด็กขามาบอนโนเราเล่นไม่ได้เด็กขามาโมกาหรือเล่นมวยนั่นจ้าบอนโนดาจ้าดีโมตัวกาลามาโมรีตาอยู่อะไรโมตาอยู่อะไรขามาจะมาเล่นมันลงชงบอนโนมีตาสู้เลยท่าทางที่สี่เรียนเลยมันลงชงแบบสุราก็สูสวยนี่ยาดันบอนโนขันยาบาร์เลยเท่านั้นแต่คุณนี่อาณาติบิเรนากรีนีบีมาเดต้าด้วยคู่แข่งตัวลายใจป่วยจ้าเมื่อหลังนั้นแต่ยังไม่มาส่วนกรีนีลูดูเลยสิบเอ็ดช่างการลานในนิติที่สี่ในบีพีบีจะพมาเลยโมกาเรลูแอนเซพีบาร์เลยมาจากที่มวยดีเยี่ยมสิลารามาพีเจด้วยกรีนีบีก็สิบสองสแคมาโมกาในนิยาทันเคเรลูแอนมูสินเรลูสิบเอ็ดช่างปีดูเรก็表示加班嘞กรีนีบีใจเป็นขันเกาซีเคเอสซีลูด้าชินซานาท้าวทามุกอมติมาจาวิคันอุบัญญากาคุโรปิโอบาร์เองน่าจะรับมากันเลยจังโลกุดโลดีลิปเปนโมได้เลยอุมาทิ้งทิ้งโลไต่ขึ้นได้ชีโรบานานับดามูดีนั่นเองเขาเป็นเงยอะไรเช่นนี้ชีโรมัวกาจังโลดิเจฟีโรด้าเลยนับดามาจังโลสุดสุดตองโลสิ่งที่ได้ฟังยาโลเข้มแข็งก็มาฮอลลีแต่โนมาตุชุนียาตุชุเข้มจังมาจังโลจังหวะโลบานาดีฮักการ์มตุคุชิเลยแล้วดีมัวกาการ์โลเคเคการ์โลจังโลปุ่นด้วยเราจังโลซีนู้กับมีนาโกรีนีบีเรก้าเสียงปีตุเรียมหาสูงชินเลยที่มอสมิวเนนเอาเพชรเงาย้ายขาเตยูปูสังเนียมาสกาวซีซีซีเอเกย์รีโกเซตันตัวลานียาราพีบีอคูนอไปมาปมูจินจาลาบาร์เรที่มอสมิวเนนเอาเพชรมาโมกาเซนเบปเลโกจัดตังควีเซชิเบปเลโกจัดเลตังควีนัสเซลีเบปเลโกจัดคนตาซาตเพชรซีนูชิจาบีตเนียเนตเนียรอซีนูกว่าชามูริชิเรลูสวาร์เรอุบัญญาการโมกาเรวินายนาแต่ยูโบแค่แคริชินีเดเรลูเปียวเปียวาร์เรคุณอาไปเสกังสีกาดีมิวเดียอุ้งทวดีกูทุติยาทวดีกูตาเสือบ่นะดีเยไปเนี่ยมิวเดียมาเลยตาเสือได้ตัวละบ่นะมันเนี่ยที่ทุติยาทันเสือนะที่ตรงกลางนี่กูท่านอะไรจริงปุ่มยาละเลยนะพามีรามาเตรียมลูกได้เนี่ยปุ่มยาละเนาะดีทุติยมูกาตาเตยเรียมาปุ่มรามาจะเตล่าบ่นะส่วนกงเดียดีกาเลตัวนั้นกูจะมาเนี่ยนักที่ฟิจิตยาเลยกูจะเข้าละบ่เสียงจะแข็งเลยมามูกาเนี่ยตาสาวลงในไทยจาระพี่บีมูยาดีกาละด้วยအမိုးကလိုလောက်မှုမရှိရင်အခက်ခဲတွေကြုံလာနိုင်တယ်လို့တက်ကြီးရွယ်ဦးနဲ့ကလေးတွေရဲ့ကျန်းမာရေးအတွက်စိုးရိမ်မှုတွေရှိတယ်လို့ဆက်ရှောက်တွေကပြောဆိုကြပါတယ်အခုနားဆင်ခဲ့ရတာကတော့ BNI Radio ရဲ့နေ့စဉ်သတင်းအစီအစဉ်ပဲဖြစ်ပါတယ်ဒီအစီအစဉ်ကိုတော့နေ့စဉ်မြန်မာစံတော်ချိန်ည 9:15 မိနစ်ကနေ9:00ခွဲအထိ15မိနစ်ကြာထုတ်လွှင့်သွားမှာဖြစ်ပါတယ်။နားဆင်ပေးကြတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်။